보시면 이렇게 생겼어요. 이렇게 생겼고, 이렇게 뿔이 난 부분을 아래에 끼우게 되고요, 이 부분을 위에 끼우게 됩니다. 그래서 이 장치를 끼고 잠을 자게 되면 이 뿔 부분이 이 위에 장치에 이렇게 걸려서 턱과 혀가 뒤로 떨어지면서 기도를 막는 것을 이제 강제적으로 막아주는 효과로 이제 코를 골지 않게 해주는 것이 이 장치의 원리가 되겠습니다.